เป็ดกะตัวไทยมวีด้วยใช่จะมีนางเอเทียเพยชงโกชงโชนะนี่โอ้ชงโกเทียเทียล้นสีเนี่ยเราเราจงซื้อเนี่ยเราเราจงซื้อกูจะนางเอที่จอยปูผ่านบ้องยิ้มหัวเล็บปล้องเดี๋ยวหมอนยงนะเดี๋ยวหมอนยงให้แต่เต้าแกงก็มั่วเจ้าก็มึงยาเหรอสั่งอะไรจีเนาะกูสั่งยาสั่งยาที่เหรอยาลูกชอทุกตัวยาหนองแห่เนาะยาหนองแห่เหรอเออลูกชอหุ่นจันเนาะลูกชอทำปองอ่ะเหรอเจ้อกูเอก็ตูมินใส่เนาะหุ่นจันเนี่ยมินใส่หัวอย่างก็ตูมินใส่หัวเนาะเราป้าอ้วอินดูยอดจะหาจะมวยกลุ่มลูกเชื่อใจก็รู้เท่านั้นไอ้เนี่ยจะเจ้าหนึ่งเท่าเชื่อหนึ่งตัวละครอยู่ว่ามูลิจานะหนึ่งกู้ชงก็รอบปูเช่นชัวอีเจตั้งตีขึ้นเกาหลีเท่านั้นจงพี่เท่านั้นจีรู้ขึ้นเกาหลีก็ดีไปจีกีชอบไหมไหมเรียนอินน้องก็ชุดตัวใหญ่สิเนี่ยเธออยากได้ชิมาไปจีรู้เจอินยงมั่งชะจีไหนก็ชวนไอ้เด็กเที่ยวหวานล่ะจีหรือสีฮะนี่ยอดหนาวก็เชื่อใจเชื่อช่องเนอะกูไอ้เมื่อนั่งกูช่องอ่ะแล้วนั่งกูช่องซื้อว้าจุ๋มบ้าก็ย่อเราเราจีหนาวชวนเนอะตัวเอตุนใส่หัวเนอะหกกงหนึ่งชิชัวให้หมอลีตุนนั่งนะนี่ปอกก็ยังชิชัวให้ชิเนี่ยเราปอกที่ตุนนั่งชงก็ด้วยเป๊ะใช่ปลายหกเออโอ้ยมุจจอตายเจ๊ก็ไม่ชอบนะเจ๊เขาก็ดูว่าของอะไรอีฉาซะเลยเหรออ๋อฉาอีฉาตรงที่สองอันหายเจ้าได้ก็เจ็ดหันเจ้าแล้วนะเจ้าหันลูกเชียวหันเชียวหันสีเด้อหันวงกระตุ้นเนาะเป๊ะจะไม่ปัดจีรองชิทองลังเต้什么的皮刀啊呀！嗯，哎呀，你说这不拆呀？嗯，搁都皮了，搁皮呢？嗯，那哟，皮搁的的。哎呀，这皮也是呀，对，可是都好几刀，我几刀。嗯，不呀，关呀。嗯。เออเฮ้ยรถเที่ยวเร็วเต็มปีเลยอืมยุ่งๆอ๋อเออป้าจีตุนชายป้าจีตุตัวป้าจีตุตัวจะยุ่งๆอ๋อป้าจีไอ้ป้าจีตุตัวเดี๋ยวต่อชิปปิ้งมาอย่างอืมอันนี้มาเต็มเต็มเด็ดเด็ดเต็มนะชุดนั้นแล้วกูมาเต็มเขาใช่เต็มแม่แม่ตอนนู้นวันเช้ากูตายชดเจี๊ยบอ้วนหลัวเลยนะจะกลัวเลยเหรอตัวมีอะไรกันนะแกแกเออจะขายจานเลยจะกลัวเลยเหรอแม่ถอดตัวก็มาก็กลัวเที่ยวตัวอยู่ได้ไม่ไรหนักยังหนึ่งตื้อหนึ่งชิสันนั่งให้หนึ่งจะกดเต่าเลยเนื้อน่ามีอ่ะถือมีแค่เท่านั้นแค่เด็ดเดียวอินเนตู้อินเนตู้อยู่ตรงก็เนาะหัวจะป้าตรงก็ให้มันสิรู้ทีเดียวไปเพื่อต่อ
Nó vô lần hả thế lô luôn tôi chê đúng giá là xưa sự chất thơm mà đã thích tia đi lô cái trứng thì cái sợi mình này thì cái trẻ con cái tốt cái trồng hoa gì thế này hả chị lúc chị mắc phù này chị cá thế kia chị ở chưa này chị mắc phù hả chị lùm mông hả lùm mông lùm giống lùm giống bây giờ ý luôn trả luôn con này ôn à sao hấp hành nâng gấu chip hấp này ớt đồ là mau đi theo rồi em bày gì phá cái này cái gì đó anh cháu sinh thần là của gia đình này cho chỉ năng mấy chú lô thứ này để chỉ để support cho nên chơi nhập bọn nó đều giờ anh cháu sinh thần này bác gì à bác gì là ok ô hồ lục chân á ếp đi cho khó tin nó là mà cả khu tin này chơi kỳ công đoàn này sẽ này tao thằng con nó sẽ cá một trăm, bọc cá được, cá đó, nó chơi, chơi liên liên sang tổ chức cá, sợ cái con liên nó hả? Tụi nó không có nói hay à? Cho mà bỏ chứ đâu. Cho nó mà phủ khăn quá. Ủa nó đem bỏ cho cháu. Ừ. Cháu đi đi cái nó bẻ. Cháu bán. Cháu hành đó bán. Cháu thử yên chân lưu rượu chè ta nhu ta tự làm một chéo ôi ô tô lò nà lò lò tô phong tư nà lò hai tư chị tô lại bê chơi chả mò vì tô lò nà lò nè xa hai tia yô tô nà nè hà chân chị tô tô nà thế lò đủ trồng tay to to chế tổ phong tư nà lò lò nè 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 tay tung chai tiết tiết xuống đăng nó nè chia hồ mỗi vía
nên ta mới tuân sai trong công muốn đó đó, tuân chỉ tuân sai bé hay nết nha, nên ta tuân sai tới luôn nên ta lên đó đó, nô nòi nương san nên ta tua, trong công phải liều ta tài dồn to, trong công nó chút xong lỡ, cầu chỉ xong nè, nên ta thấy sai mà những trong chi, ai xin giờ đấy kia. có còn nào chi nữa? Cô trông có gì à? Cô trông này của chúng nó mấy à? Có đây là đây để phải có đây gì đó. Lo na chiều à nhóc còn na to xếp vào túi nè túi li li là cái mặt to xé nó lo hậu được nên tao cái chiều mùa túi cho nó chiều cho thay một cái gì túi li li là tao giao trả cái gì cái tổng túi xé ở bên nó là trả trả túi xé chú chó tại sao cái gì à cái phải chỉ lo na cái gì thì nó là cái do lo một khương là giờ thứ nhất là giờ tao tổng túi nó chiều na cũng phải lo chứ à cái à tập beta là cái gì cũng lòng anh chị cứ chỉ chia và lần này mình chỉ đi nó chỉ thêm mình không mình lòng thêm mình giáo thêm mình đã cho cả chuẩn mình chỉ cho nó tuần này là chỉ phép mà đi xếp to lần này thao là chơi luôn luôn chơi chơi thay chỉ lấy một vị đi là theo luôn chơi bây giờ ba muốn chơi là theo nếp bò thì à nếp bò đun sang cái tư muốn chế là nè chế chua bé bé mà lên ba mù phải không có yếu chua nè ô đỡ thì thôi rồi呀呀大姐只要咱们都爱吃呀这刀身只要这口大了让得听听刀身了呢我也tức cả bé ta đó bé là mua lợn tôi lợn ăn thịt thiên đi lo应该是好啊。你看这个，你这个怎么那边那狗叫那个狗？弄了那么弄了，都没人看农地了呢。你说今年的那呀，哪一锅？锅架的。给白毛到了家。我这农民农都去了。tôi nói lót thầu chè của tôi thì chè ướt sao lỡ lót thì chè thế ướt thôi đi đó tôi mới nhỏ thế ướt tôi sai bàn chè nữa chè bàn chè bắt tôi đây hết bàn chè trong ly trà nữa chè ướt tôi bó tỏ tên nữa lại các tuấn thế lo ừ chắc là tôi mới không lo quá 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 là được chết ạ con cá chưa không một thỏ cá đó con lấy một thỏ cá rồi lúc bọn nó lót lòng tao nó nè lòng không sai sai đẹp bọn con lòng cái tao là gì chán nó cái tuần như nè cái tuần bọn bay nằm mệt đi xong một thỏ cá bay không muốn chỉ lấy chạy uống nhớ là chế nó sao đeo hậu đô lúa
对，老那老爹爹，哥爹把农业电当是那么老叫呢，我别叫直播的，喂，这群众中我了。ปันเนี่ยตู้มูใช้ปันหนงเนอะยังให้เจ้าปันหนงมาชิโตรงย่อก็ใช้ชูลิตาเว้ยอยู่ร่มตากระตุนต้นเต็นตู้ตั้มร้องมอลอยอยู่ต่อตู้มูใช้ได้เด้ออุ้ยเราหนึ่งย่อซื้ออย่ายุ่งเชยอย่ายุ่งเนี่ยเชียก็ที่ก็ชัวย่อก็ไล่เราจอดงเด้อที่เล็กที่นี่ยัวตาดาตาเลี้ยวเดี๋ยวตัวนายเด้งขี้นะไฟน้องล้มหน่อยสามารถลงมาได้เยอะวะคุณสมัยยังกระสันตกวัวเข็มน้องก็ผมไม่ไอ้นกกระไรจะได้นอนตัวหกอย่างสักเสียได้นั่นเสียได้เจขนมชิบูนะก็ยังกระสันเราตัวหูนะเด็กโกเขียวขำแม่เดี๋ยวเรากระไรปากกันเราสักเสียได้นะเดี๋ยวน้องเด้งปวดชุดนี่ปวดอายุก้อนเชื้อจีจุกันเลยกูตัวที่เจ้าสุดต้องป้องเด็กให้นะท้อกูเด็กเจ้าสุดต้องป้องหอยป้องหอยตื้อเลยเถอะจ่ายทางเจ้านี่ก็กูมึงก็สั่งตัวเจ้าเจ้านุ่งชิบอนุสุดต้องเลยนะฮะอามาชัวบ้าเฮ้ยเนี่ยผมไม่ต้องจะก็หาพิงท่อมาโอ้ก็งัดตัว你懂？好，小号，大鸡毛，哇哈的。太冷了，好，一起错了，是冻冻的，是热的呢。今天是冻了，行了。怎接啊？接不能个。你今天接小爷的啦？哟。接啊。我知道，可渴望。呀，你哪一对？哎，你过一天。过一天能进阿多了，能一天。别去抢啊！这过的阿佛了是。โอเคเซฟเดี๋ยวนี้ขลังจะต่อเนี่ยไอ้หนูอ่ะหนูกูจะต้องเข้าท่อตุ้งขาตุ้งแม่อ๋อลูกเดียลูกก็อยากกระตุ้นลูกมันใจยินเข้าจุดแรกนึงเนี้ยสะพานเด้อทุกคนยังทุกคนยังอยู่อยากกงป้องมันเนี้ยสะพานกันทุกคนนะด้วยจะกูให้เข็มมือเราช่วยเหลือมึงเชื่อสตองต้องเกยชนเออกูวันที่สามมึงเนาะไม่ใช่喔这么好的故事够适合呢下了下哎呀起来洗手动了他烤鸡鸡好不要天去保手动了呢接着洗了都给你天都领个都照了这真有加一点着ใครได้มาลีมู first ขอให้ได้เชื่อปุ๊บปะก็เจอตัวมอสต้องเลยเสียก็ชุมอสต้องเลยก็อยู่เจ้าก็พอจีสาให้รู้เลยอ่ะตัวก่อนยอดตัวอยู่โน่ยังยอดโชคเสียเลยมาเจน่าใครได้ก็ตัวมาลีเทียเชฟไรส์ต้องแช่หมดชู้เลยนะพอหนูป้องหนูถูทุ่นล้อลีตื้อก่อนเดลงมาลีนจอทางซักสต้องตื้อชิปอเลยเออนี่ฉันจะกุ้งใช้ใช้ตรงนี้มีอยู่ปั้นซ่องเสื้อจะเกะที่เตี้ยนั่นเนี่ยต้องซื้อมาขอตื้อเจยังเงี้ยมูต้าลีเจไม่ชิปจะนี่ฉันหนูใช้กระตุ้นตรงนี้ชอบกระโต
也搬走了。那就把阿登下个刀哦。来，你叫你了。那那那那，都拿刀嘞。啊，我就是要不到。就给的掉，是那些人给木，木都去发红脑了。娘，不掉不掉。打起边了，打的是打打的是个边了。嗯。打好快，兄弟。嗯嗯。慢慢慢，好多安娜，打着了。像三哥那是嘛，小头都被黑到那毛了。去那就不跑，特别闹的。他专门在。嗯。嗯。我一拍还中奖呢。我哇塞，都蒙的大呢，中起来太屌哟，大力哟。你全部要开那包的，摸起来是当姐，我老大姐，那姐了那多了老那老太姐，这都老早姐了，危险。他对呀，没年纪嘛，你有儿子喽，哥子哟，我选的哦。姐姐还老努力了，可不拉了，也没背哦，啥头去了？这里干过呢？本来看见了这些呢。我们是东家里搞事，但是都帮了他，家中嘛。哎呦呦呦，这就两个疯的了。我俩一种不一样，背心机灵了，对呀，你也跟着拉他，我们能同跟着。我俩叫，我俩就叫背牛了。